이런 명당 자리는 새 40년 커리어 베스트에 들어가는 자리예요. 에? 아이 봐, 오행이 딱 맞는다고. 에? 맞아요. 에? 네, 진짜 싸게 해줬다. 아이, 정말. 그러니까 걱정하지 말고. 김 선생님께서 그렇게 말씀하시면 그런 거죠. 핏줄이다. 죽어서도 절대 벗어날 수 없는 같은 유전자를 가진 육체와 정신의 공유 집단. 미신이다, 사기다, 다 족가라 그래. 대한민국 상위 1%에겐 풍수는 종교이자 과학이다. 산자와 죽은 자들을 위해 땅을 찾고 땅을 파는 풍수사.